వావ్ హాయ్ ఫ్రెండ్స్. చిన్నప్పుడు మనం డోర్ బెల్స్ కొట్టినప్పుడు ఎవరింటికైనా వెళ్ళినప్పుడు ఇలాంటి సౌండ్ వచ్చేది, డోర్ బెల్ సౌండ్. నేను అది మనకి నాకు దేని సౌండో తెలియదు, కానీ ఇప్పుడు నాకు తెలిసింది అది కింగ్ ఫిషర్ చేసే సౌండ్ అని. అదే డోర్ బెల్స్కి పెట్టారని. సూపర్. ఈరోజే ఫస్ట్ టైం కింగ్ ఫిషర్ ఎగిరింది, ఎగిరొచ్చి ఇక్కడ వాలింది. Have a good day, friends. Thank you.